Good morning, children. How are you? I hope you are all very good, children. See, Nana, yesterday I have explained Shabda and four questions. Nana, one question missed yesterday. Okay, the question is, see, Tiruvalluvar, kapade ke tukade jodkar, apne liye kya banate? तिरुवल्लुवर कपड़े के टुकड़े जोड़कर अपने लिए क्या बनाते? व्हाट इज दिस मीनिंग नाना? कपड़े जोड़कर मीन्स पीसेस पीसेस है कपड़ा नी जोड़कर अनेदि कलिपि कलिपि दानि एमी तैयार चेसुकुंटाडु दानिकि आंसर चूडना तिरुवल्लुवर कपड़े के टुकड़े जोड़कर अपने लिए ओढ़ना या बिछौना बनाते मीन्स ओढ़ना कपड़ा जोड़कर अपने लिए ओढ़ना अंटेना कप्पुकोवडानिकि या बिछौना बिछौना अंटे किंद कूर्चोवडानिकि कूर्चोनप्पुडु किंद कूर्चोनप्पुडु वेसुकोवडानिकि कानी तयार चेसुकुंटाडु अर्थंदना अंड नेक्स्ट सी सेकंड वन फर्स्ट वन क्वेश्चन आंसर्स अंड सेकंड वन टेक्स्ट बुक किसने कहा मीन्स हू सेड ओके अंटे सम सेंटेंसेस गिवन हू सेड दोस सेंटेंसेस फर्स्ट वन सी सेकेंड नंबर किसने कहा महाराज यह कपड़ा किस मूल्य पर दोगे महाराज यह कपड़ा किस मूल्य पर दोगे व्हाट इज दिस मीनिंग व्हाट इज द कॉस्ट ऑफ दिस क्लॉथ हु आस्क्ड दिस वन ना हु आस्क्ड दिस क्वेश्चन सेट ने कहा किसने कहा सेट ने कहा सेट मीन्स मर्चेंट एंड सेकेंड वन सी ना सेकेंड वन इतना महंगा कोई बात नहीं एक गज दे दो इतना महंगा कोई बात नहीं एक गज दे दो ओके हु टोल्ड दिस वन दिस इज आल्सो सेड ने कहा इतना महंगा इट इज वेरी एक्सपेंसिव नो प्रॉब्लम गिव मी वन गज क्लोथ हु टोल्ड दिस वन आल्सो सेड ने कहा सी नाना आई रोट हियर आंसर्स ओनली एंड थर्ड क्वेश्चन सी सेकेंड रोमन थर्ड क्वेश्चन है ना आप अपना रुपया अपने पास रखिए आप अपने रुपया अपने पास रखिए हु टोल्ड दिस वन तिरुवल्लुवर ने कहा आप अपने रुपया आपके पास ही रखिए एंदुकलन्ना सेट एम चेसाडु चिन्न चिन्न पीसेस चेसि अन्नि किंद पड़ेसि वेस्ट चेसाडु कदा अप्पुडु तिरुवल्लुवर अंटाडु नेनु సైడ్ ఏమంటాడు ఇదిగో నీ పీస్ నీ క్లాత్ అంతా నేను వేస్ట్ చేస్తాను దానికి 1 రూపీ నువ్వు తీసుకొని అంటాడు అప్పుడు తిరువల్లూరు ఏమంటాడు నీకు నీ రూపాయి నీ దగ్గర ఉంచుకో నీకు ఈ పీసెస్ వల్ల ఎలాంటి ఉపయోగం లేదు కానీ నాకు ఉపయోగపడుతుంది దానితోటి నేను ఓడ్నా లేదా బిచ్చోనా తయారు చేసుకుంటాను కాబట్టి నీ రూపాయి నీ దగ్గర ఉంచుకో నా పీసెస్ నేను తీసుకొని దాన్ని మళ్ళీ వేరే తయారు చేసుకుంటానని అంటాడు నెక్స్ట్ థర్డ్ వన్ చూడండి सही शब्द से खाली स्थान भरे सही शब्द ओके यू आर गिवन वर्ड्स गिवन यू हैव टू चूज द करेक्ट वर्ड एंड फिल इन द ब्लैंक तिरुवल्लुवर शांत और डैश व्यक्ति थे तिरुवल्लुवर शांत और संतोषी व्यक्ति थे शांत और संतोषी व्यक्ति थे एंड सेकेंड वन सी ये डैश आपके किसी काम नहीं आएगा ये डैश ओके किसी काम ना आएगा A means what here? These pieces means tukade. These pieces means A tukade. Kisi kaam nahi aayega. And next C, 3-1. Seth ne apne vyavhar ke liye dash maangi. Seth ne apne vyavhar ke liye. Okay, vyavhar. Ante tana chesina. Tana pravartinchina teeru ki. Em adutadu tiruvalluvarto kshama. Kshama maangi. Kya maangi? Kshama. Kshama ante enna ikkada? క్షమా అంటే క్షమించడం ఓకే మాఫీ మాంగన క్షమా మాంగన అపాలజైజ్ నెక్స్ట్ సి ఫోర్త్ వన్ థర్డ్ రోమన్ ఫోర్త్ క్వశ్చన్ సేట్ బహుత్ డాష్ తా సేట్ బహుత్ అహంకారిత సేట్ బహుత్ అహంకారిత ఓకే ఈ లెసన్ మే కౌన్ అహంకారిత సేట్ ఆర్ తిరువల్లూర్ ఫోర్త్ సంతోషిత ఓకే శాంత సంతోషి స్వభావకత नेक्स्ट सी फोर्थ रोमन सी ना ऑल ऑफ यू लिसन केयरफुली फोर्थ रोमन व्हाट इज द फोर्थ रोमन पढ़ो और समझकर लिखो
पढ़ो और समझ कर लिखो ओके फर्स्ट यू हैव टू रीड द क्वेश्चन एंड अंडरस्टैंड एंड नेक्स्ट राइट डाउन व्हाट विल कम इन द ब्लैंक फर्स्ट गिवन सी संत तिरुवल्लुवर मुस्कुराकर कहते हैं संत तिरुवल्लुवर मुस्कुराकर कहते हैं अंटे दीन अर्थमेंटी తిరువల్లువర్ ఎప్పుడు నవ్వుతూ మాట్లాడుతూ ఉంటాడని మాట్లాడుతూ ఉంటాడు నవ్వుతూ మాట్లాడుతూ ఉంటాడు ఎప్పుడు జస్ట్ దిస్ ఈజ్ సింపుల్ ప్రజెంట్ అన సి సింపుల్ ప్రజెంట్ అనసారి క్రియకి చూడండి క్రియాశబ్ద క్రియాశబ్ద అంటే ఏంటి యాక్షన్ వర్డ్స్ క్రియాశబ్ద తెలుసా కెహనా రోనా సోనా పీనా అంటే మనం చేసే పనులే క్రియాశబ్ద అంతే కదా యాక్షన్ వర్డ్స్ అంటే కదా మనం చేసే పనులు ఇక్కడ కెహతే హే కెహనా అంటే ఏంటి చెప్పడం ఓకే కెహనా అంటే చెప్పడం మాట్లాడడం అని అంటే ఇతను ఎప్పుడు ఎలాగ నవ్వుతూ మాట్లాడుతూ ఉంటాను అంటే ఎప్పుడు జరిగేవేంటి సింపుల్ ప్రజెంటేనా సింపుల్ ఇండెఫినెటే కదా ఎప్పుడు జరుగుతూ ఉంది సన్ తిరువల్లువర్ ముస్కరాకర్ కెహతే హై ఇక్కడ అబ్జర్వ్ చేయనా తా తీ తే సి తా తీ తే వస్తే అవన్నీ సింపుల్ ప్రజెంట్ అని గుర్తుపెట్టుకోవాలి లాస్ట్లో ఈ తా తీ తే ता फर् बॉयज ती फर् गर्ल्स अंड ते चूँगी रास्ता चुनाना ता ती ते क्रियकी क्रिया वर्ड्स की ता गानी ती गानी ते उंटे अभी सिंपल प्रेजेंट अनि गुर्तुपेट्टुकोंडि ता ती ते బాయ్స్ అయితే తా వస్తుంది గర్ల్స్ అయితే తీ వస్తుంది కే ఎప్పుడు ఇచ్చేస్తాం ప్లూరల్కి ఇచ్చేస్తాం ప్లూరల్ అండ్ నెక్స్ట్ మనకంటే పెద్దవాళ్ళని మనం గౌరవించి మాట్లాడేటప్పుడు ఇక్కడ చూడండి సంత తిరువల్లూర్ ముస్కరాకర్ కెహతే హై కెహతే అంటే మనం ఏంటి అక్కడ అక్కడ ఆయనకి గౌరవిస్తూ చెప్ మాట్లాడమని అక్కడ ఆయన అలా మాట్లాడతారు మాట్లాడతారు అనేది ఏంటి మామూలు అయితే ప్లూరల్కి యూజ్ చేస్తాం వాళ్ళు మాట్లాడతారు అలాగే మనకంటే పెద్దవాళ్ళు మనం గౌరవించి మాట్లాడేటప్పుడు ఏమంటాం ఆయన అలా మాట్లాడతారు తారు అనేది ఇక్కడేందన్నా గౌరవ సూచికార్థం మనకంటే పెద్దవాళ్ళు గౌరవించేటప్పుడు మనం ప్లూరల్ ఇచ్చేయాలి మీరు అంటామా నీవు అంటామా మీరు అంటాం కదా యు యు అనేది మీరు అట్లాగే ఇక్కడ సంత తిరువల్లువర్ ముస్కరాకర్ కెహతే హై యాక్చువల్లీ తే అనేది ప్లూరల్కి ఇచ్చేస్తాం ఇక్కడ గౌరవ సూచికార్థంగా తే యూజ్ చేస్తాను కవికి మనం ఇచ్చే గౌరవంతో కెహతే ఆయన అలా మాట్లాడతారు ఎలా మాట్లాడతారు ముస్కరాకారు అంటే నవ్వుతూ మాట్లాడతారు నవ్వుతూ మాట్లాడతారు అనేది అంటే అది ఎప్పుడూ జరుగుతున్నది ఎప్పుడూ జరుగుతున్నది ఏంటి ప్రజెంట్ టెన్సే కదా దాన్ని ఇక్కడ చూడండి సంత తిరువల్లువర్ డాష్ ముస్కరాకర్ ఇక్కడ దీన్ని పాస్ట్ టెన్స్లో చెప్పమని రాస్తున్నానా ఇక్కడేంటి మనం విభక్తులు అంటే కారెక్ట్ చేస్తున్నాను మీకు ఇంకా సెవెంత్ అలా వెళ్తే వస్తాయి ఇక్కడ జస్ట్ సింపుల్ ఇచ్చారు ఊరక ఆన్సర్స్ ఇచ్చారు కానీ మీరు గుర్తుపెట్టుకోవాలి నే సంత తిరువల్లువర్ని ముస్కరాక కహ పాస్ట్ టెన్స్లో వస్తుందన్న చూడండి నే వస్తే అది పాస్ట్ టెన్స్ ఇక్కడ చూడు కెహతే హై తా తీతే వస్తుంది ప్రజెంట్ టెన్స్ కహ అంటే కంప్లీటెడ్ అన్న దిస్ ఈజ్ సంత తిరువల్లువర్ని ముస్కరాక కహ అంటే ఆయన నవ్వుతూ మాట్లాడాడు ఇక్కడ అర్థం చూడండి నవ్వుతూ మాట్లాడాడు ఎవరు సంత తిరువల్లువర్ నే పాస్ట్ టెన్స్ వచ్చినప్పుడు సెంటెన్స్ నే యూజ్ చేయాలి నాన్న నే ఎక్కడొస్తుంది నౌను ప్రణౌన్ పక్కన వస్తుంది నౌన్ అంటే నేమ్స్ కదా ప్రణౌన్ అంటే నేమ్స్ బదులు యూజ్ చేసే అతడు ఆమె అది అలా హిందీలో యహ్ వహ్ వే ఏ వహ్ ఉస్కా ఇస్కా వాటి తర్వాత నే వస్తుంది నే ఎప్పుడు వస్తుంది పాస్ట్ టెన్స్లో మాత్రమే వస్తుంది అన్న ప్రజెంట్ టెన్స్ యూజ్ చేయకూడదు సంత తిరువల్లువర్నే ముస్కరాకర్ కెహతే హై దట్ ఈస్ రాంగ్ నాన్న కహ కహ అంటే దట్ ఈస్ కంప్లీటెడ్ అన్న కహ టోల్డ్ ఓకే కెహతే హై తా తీ వస్తే ప్రజెంట్ టెన్స్ గుర్తుపెట్టుకోండి ఇవి ఇవి ఎప్పటికీ గుర్తుండేవి నాన్న తా తీ వస్తే దట్ ఈస్ ఏ ప్రజెంట్ ఇండెఫినెట్ సింపుల్ ప్రజెంట్ టెన్స్ అని గుర్తుపెట్టుకోవాలి క్రియతో క్రియ అంటే ఏంటి యాక్షన్ వర్డ్స్ లిఖ్నా లిఖ్తా లిఖ్తే లిఖ్తి సోనా సోనా అంటే ఏంటి నిద్రపోవడం సోతి హై సోతా హై సోతే హై తా తీతే ఈ మూడు నాన్న ఈ త్రీ లెటర్స్ గుర్తుపెట్టుకోండి ఈ త్రీ లెటర్స్ ఏంటి ప్రజెంట్ ఇండెఫినెట్లో వస్తాయి ప్రజెంట్ ఇండెఫినెట్ వచ్చినప్పుడు నే రాదు నాన్న నే ఎక్కడ వస్తుంది నౌను ప్రణౌన్ పక్కనే వస్తుంది నే ఎప్పుడు ఇక్కడ చూడండి సంత తిరువల్లువర్ నే ముస్కరాక కహ
దట్ ఈస్ ఎ పాస్ట్ టెన్స్లో యూజ్ చేయాలి అన్న పాస్ట్ టెన్స్లో యూజ్ చేయాలి నెక్స్ట్ సి మై కపడేక మూల్య లేతాము ఇక్కడ లేత లేనా లేనా మీన్స్ స్టేయింగ్ అన్న మై కపడేక మూల్య లేతాము ఓకే మై కపడేక మూల్య లేతాము అంటే ఏంటి ఇక్కడ మై కపడేక మూల్య లేతాము వాట్ ఇస్ దిస్ మీనింగ్ ఐ టేక్ మనీ ఫర్ క్లోత్ ఐ టేక్ మనీ ఫర్ క్లోత్ సింపుల్ ప్రజెంట్ అన్న ఐ టేక్ మనీ ఫర్ క్లోత్ దిస్ ఈజ్ సింపుల్ ప్రజెంట్ సి లేతాము లేనా అంటే ఏంటి తీసుకోవడం టేక్ టేక్ అనేది క్రియనే కదా యాక్షన్ అంటే కదా టేక్ తీసుకోవడం ఇక్కడ చూడు తా అంటే ప్రజెంట్ టెన్స్ దీన్ని మనం పాస్ట్ టెన్స్ ఎలా రాయాలి మై ఇక్కడ చెప్పాను కదా నౌను ప్రణామం పక్కన నే వస్తుంది అని ఎప్పుడు నౌను ప్రణామం పక్కన నే వస్తుంది అండ్ పాస్ట్ టెన్స్లో వస్తుంది గుర్తుపెట్టుకోవాలి ఇక్కడ మై నే మై నే కపడేక మూల్య లియా లేతాము అంటే తీసుకుంటాను లియా లియా మీన్స్ తీసుకున్నాను అని అర్థం లియా అంటే కంప్లీటెడ్ ఆల్రెడీ ఐ టుక్ లియా జస్ట్ సింపుల్ అర్థం చేసుకున్నాను నే అనేది ఎప్పుడు ఇచ్చాను పాస్ట్ టెన్స్లో యూజ్ చేయాలి నౌను ప్రణామం పక్కన వస్తుంది పాస్ట్ టెన్స్ గుర్తేయండి మీకు ఇక్కడ పాస్ట్ టెన్స్ గుర్తిందనా కహ రహ అంటే ఆల్రెడీ కంప్లీట్ అయినా లియా ఓకే దియా ఆ ఆకి మాత్రం వస్తే అది ఏంటి ఇక్కడ చూడండి ఇక్కడ కహ కహ అంటే ఏంటి చెప్పడం కహ అంటే చెప్పడం ఇక్కడ క్రియ కదా క్రియకి ఆకి మాత్రం వస్తే అది పాస్ట్ టెన్స్ అని గుర్తుపెట్టుకోండి ఇక్కడ క్రియకి ఆ కీ తే వస్తే ప్రజెంట్ టెన్స్ అర్థమైందన్నా ఇక్కడ థర్డ్ వన్ చూడండి తిరువల్లూర్ కపడా బేచ్తే థే బేచ్తే బేచ్న బేచ్న మీన్స్ సెల్ ఓకే హీ సెల్స్ క్లోత్స్ హీ సెల్స్ క్లోత్ తిరువల్లూర్ కపడా బేచ్తే థే ఓకే హీ సెల్స్ క్లోత్స్ అంటే సింపుల్ ప్రజెంట్ అన్న దీన్ని మనం పాస్ చేస్తుంది తిరువల్లూర్ నే కపడా బేచ బేచ్ అంటే కంప్లీటెడ్ అయిపోయింది బేచ్ అంటే ఏంటన్నా హీ సోల్డ్ హీ సోల్డ్ తిరువల్లూర్ని కప్పడా బేచ బేచ మీన్స్ సోల్డ్ బేచ్ తే తా తీతే వస్తే ప్రజెంట్ టెన్స్ ఓకే లాస్ట్ ఆకి మాత్రం వస్తే క్రియకి పాస్ట్ టెన్స్ నెక్స్ట్ సీన్ అన్న నెక్స్ట్ సీన్ అన్న దిస్ ఈస్ ఫిఫ్త్ రోమన్ ఫిఫ్త్ రోమన్ వాడి ద ఫిఫ్త్ రోమన్ సహీ శబ్ద చుంకా లిఖో సహీ శబ్ద చుంకా లిఖో యా గివెన్ అన్న టూ వర్డ్స్ గివెన్ వీ హావ్ టు చూస్ ద కరెక్ట్ వర్డ్ ఏ టుకడే కామ్ నహీ ఆయేంగే ఆయేగా సి ఆయేంగే ఆయేగా ఇందాక చెప్పాను తా తీతే అలాగే గా గీ గే గే అనేది ఏంటి ప్లూరల్ ఇచ్చేస్తాను ఏకి మాత్రం వచ్చేది ప్లూరల్ ఇచ్చేయాలన్నా ఇక్కడ చూడు ఏ టుకడే ఏ అంటేనే ఇక్కడ దీజ్ పీసెస్ టుకడా టుకడే టుకడా అంటే వన్ పీస్ టుకడే అంటే పీసెస్ దీస్ పీసెస్ దీస్ పీసెస్ అంటే ఏంటిది ఇక్కడ ప్లూరలే కదా ప్లూరల్కి ఏమొస్తుంది ఆ ఏంగే గుర్తుపెట్టుకోవాలన్నా కొన్ని అవి సంగతి చూస్తుండే అర్థమైపోవాలి సి ఆ ఏగా అనేది ఏంటి అది సింగులర్కి ఇచ్చేస్తారు ఆ ఏంగే నెక్స్ట్ సెకండ్ మై అపనే లియే బిచోనా బనా లూంగా బనాలేగా బనాలేగా అంటే ఎవరి గురించి చెప్పేటప్పుడు బనాలేగా బనా లూంగా కుము ఓకే కుము అని వస్తుంది అన్న లాస్ట్లో బనా లూంగా మై వచ్చినప్పుడు కుము వస్తుంది సెంటెన్స్ లాస్ట్లో బనా లూంగా సి మై అపనే లియే బిచోనా బనా లూంగా బనాలేగా అంటే వేరే ఎవరైనా చెప్పేటప్పుడు చెప్పవచ్చు ఇప్పుడు అతను అతను చేస్తాడు అతను బనాలేదు ఓ బనాలేగా వేరే వాళ్ళ గురించి మన గురించి మై అండి ఏంటి ఐ ఓకే మన గురించి మనం చెప్పినప్పుడు లాస్ట్లో రూంగా దూంగా రూంగా హూ ఇవన్నీ వస్తాయి కదా నెక్స్ట్ సి థర్డ్ వన్ సేట్ లజ్జిత్ హో గయా గయి ఇందా చెప్పండి ఆ మాత్రం వచ్చేయండి లడకకి ఇచ్చేస్తారు గయా గయి అంటే గర్ల్స్కి ఇచ్చేస్తారు గయా సేట్ అండి ఇక్కడ ఎవరు మేలే కదా గయా ఓ గయా ఓ గయ్యి అంటప్పుడు అది ఫీమేల్కి వస్తున్నాను
से लज्जित हो गया। नेक्स्ट, उन्हें कभी गुस्सा नहीं आता था, आती थी। आता था उन्हें कभी गुस्सा, उन्हें अंटे एवरु इक्कड तिरुवल्लूर, तिरुवल्लूरुकु कभी गुस्सा नहीं आता था। तिरुवल्लूर अनेदि एंटि मेले कदा आता था, सारी सिनेमा, दिस इज करेक्ट। सी फर्स्ट वन आएंगे और नेक्स्ट ये टुकड़े काम नहीं आएंगे, मैं अपने लिए बिछौना बना लूंगा। एंड सेठ लज्जित हो गया, उन्हें कभी गुस्सा नहीं आता था। इज इट क्लियर? और नेक्स्ट सिनेमा, वी आर गिवन इंग्लिश सेंटेंसेस, इन वाक्यों को हिंदी में लिखे, इन वाक्यों को हिंदी में लिखे। फर्स्ट वन व्हाट गिवन, यस सी, सेंट तिरुवल्लूर वाज ए फेमस पोएट ऑफ तमिल लैंग्वेज। सेंट तिरुवल्लूर वाज ए फेमस पोएट ऑफ तमिल लैंग्वेज। सी संत तिरुवल, सेंट मीन्स संत, तिरुवल्लूर तमिल भाषा के प्रसिद्ध कवि थे, तमिल भाषा के प्रसिद्ध कवि थे। We have to translate in Hindi. Now, we are given in English, we translate to Hindi. And second word given, see, Tiruvalluvar came in the market to sell the cloth. Came in the market. Came ante vachadu ani already. Past tense lo this is Tiruvalluvar came in the market to sell the cloth. Tiruvalluvar market ki vachadu clothes ampadani. Tiruvalluvar market ki vachadu to sell the cloth. See, Tiruvalluvar kapade bechne bazaar aaye. बाजार आए, आए दिस इज कंप्लीट है ना, आई एम इज केम, आई एम इज केम, इज इट क्लियर? सी तिरुवल्लूर कपड़े बेचने बाजार आए। नेक्स्ट सी थर्ड वन, ए प्राउडी मनियट मैन लिव्ड इन द टाउन। ए प्राउड मनियट मैन लिव्ड इन द टाउन। प्राउड एंड एवरू अहंकारी, एक अहंकारी से उस नगर में रहता था। सी ए प्राउडी मनियट मैन लिव इन दट टाउन, इन दट टाउन और उस नगर, एक अहंकारी से उस नगर में रहता था। ओके, इज इट क्लियर? इकड़ा मनियड, ओके मनियड मैन अंटे एवरना, प्राउडी मनियड मैन, प्राउड गर्वमु, इंका अलागे डब मीद आश इवन्नी उन्नवाडु मनियड मैन, मैन एक अहंकारी से उस नगर में रहता था। ओके ना, आपकी टेक्स्ट बुक कंप्लीट है ना, टेक्स्ट बुक मीन्स फिफ्थ लेसन कंप्लीट है। ऑल ऑफ यू राइट सीडब्ल्यू, इन सीडब्ल्यू राइट शब्द ना, शब्द वी हैव टू लर्न हिंदी टू हिंदी मीनिंग आल्सो, हिंदी टू हिंदी मीनिंग है ना, शब्द क्वेश्चन आंसर्स ऑल ऑफ यू लर्न। एंड फर्स्ट रीड द टेक्स्ट बुक, रीड द टेक्स्ट बुक, आफ्टर दैट यू स्टार्ट द राइटिंग, वंस यू रीड एंड अंडरस्टैंड ना टेक्स्ट बुक। Okay, if you don't know what means, you have to take your parents help, otherwise meanings also given in English. Okay, children, bye.